네, 오늘의 첫 번째 순서는 신랑 신부의 앞날을 환하게 밝혀줄 양가 어머님들의 화촉점화 순서가 있겠습니다. 양가 어머님께서 등단하실 때 하객분들께서는 뜨거운 박수로 맞이해 주시길 부탁드리겠습니다. 양가 어머님, 입장해 주십시오. 네, 양가의 어머님들께서 손을 꼭 맞잡으시고 아주 선한 미소를 띠시며 입장하고 계신데요. 계속해서 뜨거운 박수로 맞이해 주시길 부탁드리겠습니다. 네, 양가의 어머님들께서 신랑 신부가 걸어갈 길을 환하게 밝혀주고 계십니다. 이제 어머님들께서는 단상 뒤로 이동하시어 화촉점화를 진행해 주시겠습니다. 먼저 신랑 어머님께서 화촉점화를 진행해 주시면 이어서 신부 어머님께서도 화촉의 불을 밝혀 주시겠습니다. 네, 박수 부탁드리겠습니다. 네, 다시 한번 큰 박수를 부탁드리겠습니다. 네, 다음은 양가의 가족분들을 대신하여 양가 어머님의 맞절 순서가 있겠습니다. 두 분께서는 서로 마주봐 주시고요. 양가 어머님, 맞절. 네, 큰 박수 부탁드리겠습니다. 이제 양가 어머님들께서는 하객분들을 향해 나란히 서주시겠습니다. 오늘 참석해주신 하객분들께 감사한 마음을 담아 인사 올리도록 하겠습니다. 양가 어머님, 하객분들께 인사. 네, 큰 박수 부탁드리겠습니다. 네, 이제 양가 어머님들께서는 양쪽에 마련된 혼주석에 자리해 주시겠습니다. 다시 한번 고생해주신 어머님들께 뜨거운 박수를 부탁드리겠습니다.